నమఃశివాయ. అశుభముల్ శుభవర్గమౌను శివ నీకత్యంత సామీప్యమై పశునాథా. అలవల్ల కాడు భవనంబై బూడిదల్ పూతలై వసులై నాగులు పున్కలు నగలుగా వాలెన్. విశాక్లిన్నమౌ మసియే మాణికమాయ శంకరుడవే మా నీలకంఠేశ్వరా. హే స్వామి, అశుభం నిన్ను చేరితే శుభమవుతుంది. నువ్వు చేరితే వల్లకాడు పవిత్ర సదనమైంది, బూడిద విభూతి అయింది, నాగులు పుర్రెలు నగలయ్యాయి, విషంతో కూడిన మసి మాణిక్యమయమైంది. హే నీలకంఠేశ్వర, నీవెంత దయామయుడవి, మహోన్నతుడవి. నమో నమః. నీ నామామృత నిష్ఠితుండు ధరలోనే కష్టమైన సరే తానిట్టే భరించు మౌనమున నీ తాత్పర్య హృద్దీప్తి చే. హే నాట్యేశ సుధామయా విషము నీకే పాటి భారమ్మురా. ఆనందాబ్దివి దాచుకొందు నెదలోయన్ నీలకంఠేశ్వరా. హే స్వామి, నీ నామామృతాన్ని నిష్ఠతో ఆస్వాదించే భక్తుడు ద్వంద్వాతీతుడై సుఖ దుఃఖాలను అధిగమిస్తాడు. ఆనందామృత సముద్రుడవైన నీకు విషమే పాటిది. నువ్వనే సముద్రాన్ని నా హృదయంలో దాచుకుంటాను. నీలకంఠేశ్వర నమో నమః. ఆహా ఎంతటి భాగ్యశాలివి గదా హాలాహ్లమ్మా. నతుల్ స్వాహ భోజనులెల్ల రబ్బురపడన్ సమ్యక్ ప్రభామూర్తివై ఊహాతీత విధాన శైవ్యగళమందున్నావు రత్నమ్ముగా. నోహోయంచును తెంతుక్షేళముని దేవో నీలకంఠేశ్వర. ఓ హలాహలమా, నీ భాగ్యానికి నమస్కారం. అమృతానికి దేవతల భోజనం అనే పేరు వచ్చింది. నీకు మాత్రం శివునకు ఆహారమయ్యావనే బిరుదు మిగిలింది. శివకంఠాన చేరి రత్నాన్ని వయ్యావు. హే నీలకంఠేశ్వర నమో నమః. మా నిర్వాకములే సమస్తమనుచున్ మత్తిల్లు కాలాలలో ఏ నీరో మరి వాయో ఎనలమో ఇట్టే విజృంభించి మా నానాది బలమంత వ్యర్థమనుచున్నా నాగతిందెల్పగా. నీ నాదత్వము రూఢి చేసెదవుగానే నీలకంఠేశ్వర. హే స్వామి, ప్రకృతి భద్రము మేము, ప్రకృతి నీ అధీనం. కానీ అజ్ఞానం చేత అన్నీ మా నిర్వాకాలే అని అహంకరిస్తున్నప్పుడు ప్రకృతి వైపరీత్యాలు ఏర్పడి జీవుల బుద్ధుల పరతంత్రాన్ని నానా విధాలుగా నిరూపిస్తాయి. వాటిని కలిగించాలన్నా తొలగించాలన్నా ఈశ్వరుడు నీవే, నీకే సాధ్యం. స్వామి నీలకంఠేశ్వర నమో నమః. ఎవరున్మోయగజాల నట్టి ఝరినిట్టే నెత్తిపై నెత్తి వాసవుడైనన్ గననేర నట్టి విషమున్ సైరించి కాసింత కావవే అంచన్నన్ జాలు దుందుడుకుతో భారమ్ములన్ మోసి బాంధవమున్ జోపెదవాసుతోషుడవు నాథ శ్రీనీలకంఠేశ్వర. హే స్వామి, ఎవరూ మోయలేని గంగా ప్రవాహాన్ని శిరస్పై ధరించినావు. ఇంద్రాదులు కూడా చూడలేని విషాన్ని నిగ్రహించినది నీ అనుగ్రహం. రక్షించమని కాసింత ప్రార్థించినా చాలు తొందరపడి భక్తుల భారాలను మోసి బాంధవ్యాన్ని చూపించే నాథుడవు, ఆశుతోషుడవు. నీ చిన్న కీర్తనలతోటే సంతోషించేటువంటి మహాత్ముడవు నీలకంఠేశ్వర నమో నమః. అడుగంగానొకడైన లేడనుచు నీవాడింత వీలోకమున్ విడగవు మాయలివేల
కర్మమిషతో వేర్వేరు తపంబులిండిడనేలా అవి బాపి బ్రోమనగా హేలా కృపామూర్తి మా చెడు దుఃఖముల మృంగనేలా బళిరా శ్రీనీలకంఠేశ్వర. హే స్వామి నీలకంఠేశ్వర, అడిగేవాడెవడూ లేడని నీ ఆటలు సాగుతున్నాయి. విషం వస్తే దాని నుండి రక్షించావు, కానీ విషం రావడం ఎందుకు, తిరిగి కాపాడడం ఎందుకు? మా కష్టాలను విషంగా మృంగి కాపాడుతావు. సరే, అసలు కర్మమిషతో కష్టం ఇవ్వడం ఎందుకు? మళ్ళీ ప్రార్థిస్తే తిరిగి వాటిని దిగమింగడం ఎందుకు? బలి, ఇదంతా నీ లీల గదా స్వామి శ్రీనీలకంఠేశ్వర. నమో నమః. నిన్నేమో సులభ ప్రసన్నుడని మేమెన్నంగ విడ్డూరమౌ. స్వామి, నిన్నేమో సులభ ప్రసన్నుడని మేమెన్నంగ విడ్డూరమౌ. ఎన్నో సాధనలైన వెనుకగద నీ సత్కృపా ప్రాప్తి. ఓయన్నా ఒక్కటి నిశ్చితమ్మిది సదా ఆ మోహిని మాయనాచ్ఛన్నమేమియుగాని సత్యమౌత్యక్ష నీలకంఠేశ్వర త్రయక్ష నీలకంఠేశ్వర. హే స్వామి నీలకంఠేశ్వర, సులభ ప్రసన్నుడవు అనుకోవడమే కానీ అంత తేలిక కాదు నువ్వు. ఎన్నో సాధనలు కుదుర్చుకున్నప్పటికీ తప్పని విషోద్భవం, ఆపై ప్రార్థన, అటుపై నీ దయ. అయితే అమృతపు పంపకంలో మోహిని మాయ ఉంది, విషాన్ని నిగ్రహించడంలో మాయలేని నీ దయ ఉంది. కష్టించి సాధన చేసి ప్రార్థిస్తే తేలిగ్గా అనుగ్రహించి మాయలేని కృప చూపిస్తావు. స్వామి, మాయకు చిక్కకుండా కాపాడి రక్షించేటువంటి వాడవి నీవే నీలకంఠేశ్వర. నమో నమః. తోచన్మత్స స్వకీయ దోషఫలమై దోషాచరాంగమునన్ బ్రోచన్నిగళమున్ కళంక విభవం బొప్పెన్ కృపాచిహ్నమై. ఓ చిత్తేశ్వరనే విశుద్ధతకు నోహో శోభజే కూరే గౌరీ చిత్త ఇది యోగలీల శశిమౌళి నీలకంఠేశ్వర. హే స్వామి, చంద్రునిలో మచ్చ ఉంది, నీ కంఠంలో నీల కళంకం ఉంది. మచ్చ శుద్ధికి లోపం, కానీ చంద్రునిలో మచ్చ అతడి దోషఫలం. నీ కంఠాన కళంకం దయకు చిహ్నమై నీ విశుద్ధతకు మరింత శోభనిచ్చింది. ఇది యోగలీల. కంఠం విశుద్ధ స్థానం. చిత్తేశ్వర గౌరీ చిత్త దోషాచరుడు రాత్రి చరించేవాడు చంద్రుడు. స్వామి, కళంకం లేనటువంటి మచ్చనిది నీలకంఠేశ్వర. నమో నమః. లయకార భగవదర్పితమ్ములగుచుండ్రాజిల్లినంజాలు నే భయమున్ గొల్పెడి ఘోరమైన సరే సౌభద్రంబునై మాకిలన్ ప్రియమున్ గూర్చుచు వంద్యమాన కళగా పెంపెక్కు నిత్యంబు. విస్మయమీ సర్వము నీవటన్న తెలివిమ్మా నీలకంఠేశ్వర. ఈ సర్వము నీవటన్న తెలివిమ్మా నీలకంఠేశ్వర. స్వామి, శివునకు అర్చించడమే ఆలస్యం. అర్పిత వస్తువు వెంటనే తన స్వాభావిక లక్షణాన్ని కోల్పోయి మంగళకరమై జగతికి ఆనందాన్ని కలిగిస్తూ పూజింపబడుతుంది. దానికి తార్కాణం నీ కంఠాన గరళమే. నీకు అర్పితమై నీలమణి వలె మంగళత్వాన్ని పొంది నమస్సులు అందుకుంటుంది ఆ పరమ గరళం. ఏ నీలకంఠేశ్వర నమో నమః. కాంతార్ధామలమూర్తి నీ ఎడల శృంగారమ్ము పండెన్ సుధాకాంతులు చిందు శశాంక పుష్పమును సింగారించి వైరాగ్యమా పొంతన్ నిప్పుల బొట్టు కాటి పొడిమై పూతల్
గళం మందు సైరింతల్ నల్లదనమ్ము గన్పడే స్మరారి నీలకంఠేశ్వర. హే స్వామి, సింగారింపులో పదును తెలిసిన సుందరమూర్తివి. ఇలా అనుకునే లోపలే ఏ శృంగారము పట్టిన వైరాగ్యం నీ వద్ద గోచరిస్తుంది. కాంతను మేని సగంలో ఉంచి అమృతపు కాంతుల చంద్రకుసుమాన్ని సిగపై సవరించుకున్న శృంగారమూర్తివి. ఇంతలోనే నిప్పు కన్ను, చితాభస్మలేపం, విషధారణ, కామదహనం, ఇలా వైరాగ్యం నీలో స్పష్టమవుతుంది. అన్నింటా నీవే అయి ప్రకాశిస్తున్నటువంటి హే నీలకంఠేశ్వర, నమో నమః, నమో నమః. ఓం నమః శివాయ.